สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิออฟฟิเชียลเนาะ มื้อนี้ก็มาพ้อกับแอดภูมิออฟฟิเชียลคือเก่าเนาะ มื้อนี้ก็แอดภูมิก็สิมาตามแนวทางหวยลาวพัฒนาให้พี่น้องเนาะ พี่น้อง นี่เนาะ สำหรับ นี่พี่น้องเป็นใดนี่ ปังกันบ่พี่น้อง มาเบิ่งผลมันออกนำกันเนาะ 366845 366845 พี่น้อง เป็นใดนี่ 68 ตรงๆ เลยพี่น้อง เข้าที่ข้างล่าง นี่ เข้าข้างล่างตรงๆ เลยเนาะ 68 เนาะพี่น้องเนาะ ปังกันบ่พี่น้อง สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เห็นเด่น สำหรับตัวเด่นเข้าทั้งสองตัวเลยเด้อพี่น้องเด้อ 5 กับ 6 นี่เข้าทั้งสองตัวเลยเนาะพี่น้องเนาะ นี่ไผปังกันเด้อพี่น้อง สำหรับวันที่ 28 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ 68 ข้างล่างเนาะ ไปตามกันต่อเนาะพี่น้องเนาะ บาดนี้ งวดวันที่ 31 สุดท้ายของเดือนนี่เนาะพี่น้องเนาะ บาดนี้ งวดวันจันทร์เนาะ 31 วันจันทร์เนาะพี่น้องเนาะ สุดท้ายของเดือนแล้ว เอาเบิ่งกันเนาะ แล้วก็ผมขออนุญาตเขียนก่อนเนาะพี่น้องเนาะ มันจึงงาม 31 มีนาคมเนาะพี่น้องเนาะ งวดสุดท้ายของเดือนเลยเด้อพี่น้องเด้อ บาดนี้ ไผปังมื้อนี้ก็ดีใจนำเนาะพี่น้องเนาะ ไผปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ สุดท้ายของเดือนแล้วเนาะพี่น้อง บ่าวภูมิก็ยังสิใช้สูตรเก่าสูตรนี้อยู่เด้อพี่น้องเด้อ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ งวดสุดท้ายของเดือนแล้ว มาเบิ่งตัวเด่นนำกันเนาะพี่น้อง บ่าวภูมิสิให้เด่นเนาะ งวดสุดท้ายของเดือนเนาะพี่น้องเนาะ 0 1 2 สำหรับตัวเด่นเนาะพี่น้อง เด่น 1 กับ 2 เนาะ แต่ว่า 0 ก็เด่นคือกันเด้อพี่น้องเด้อ ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ บางเทื่อจับให้มันก็บ่มาเด้อพี่น้องเด้อ แต่ว่าเราก็จับตามสูตรพี่น้องเนาะ 03 04 05 3 4 5 23 24 25 นี่เด้อพี่น้อง สำหรับงวดสุดท้ายของเดือนมีนาคมเนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 เนาะ อันนี้คือตัวเด่นเนาะ ที่แอดภูมิมักเนาะพี่น้องเนาะ สำหรับตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ อันนี้คืองวดวันจันทร์เนาะพี่น้องเนาะ งวดวันจันทร์เด้อพี่น้องเด้อ สำหรับงวดวันจันทร์เนาะพี่น้องเนาะ 046 34 นะ นี่เนาะ คือสามตัว สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ไผปังก็ดีใจนำเนาะพี่น้อง สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิออฟฟิเชียลให้ด้วยพี่น้อง สบายดีครับ